วัสดีค่ะ พลอยนิสาแฟมิลี่รายงานตัวเหมือนเดิมนะคะ สวัสดียูทูบ สวัสดีเพื่อนๆ พี่ๆ กันด้วยนะคะ เอฟซีทั่วประเทศ เอฟซีทั่วโลกเนาะนะคะ เอฟซีของน้องคำหล้า ลำละครนะคะ อินถีเชียงใหม่นะคะ เป็นจั่งใดเนาะนะ ปั่นยอดวิวกันไปฮอดหม่องใดแล้วเนาะนะคะ เมื่อเช้าพี่พลอยก็หลายรอบแล้วนะคะ เดี๋ยวกำลังว่าสิปั่นต่อนี่ เดี๋ยวอัดทำคลิปก่อน สิปั่นต่ออีกแล้ว ปั่นไปเรื่อยๆ เนาะ บ่ต้องฟ้าวดอกเนาะนะคะ ปั่นไปเรื่อยๆ นะคะ บ่ต้องฟ้าว บางคนว่าตอนนี้มื้อวันที่ว่า วันนี้วันที่ 31 ธันวา ส่งท้ายปีเก่าต้อนรับปีใหม่เนาะ ผู้ใดก็ตอนนี้ก็เรียกว่าบ้านไผบ้านมันแล้วแหละเนาะ ว่าบ้านไผแบบว่าก็ไปอิหยัง เอิ้นหยัง ไปตุ้มโฮมกันว่าติ เฮ็ดกับข้าวกินกันเนาะ ว่าเผากุ้ง เผาหอย เผาปลา ประมาณนี้เนาะนะคะ แล้วก็อย่าลืมปั่นเพลงน้องนำเด้อนะคะ กอดใจให้หล้าแน่นะคะ ปั่นแล้วเมื่อวานนี้ก็มื้อนี้เนาะ สองมื้อแล้วเท่าใดแล้วเนาะ เห็นว่าได้หลายแล้วเด้อ เห็นเขาว่า แล้วก็ปั่นไปเรื่อยๆ เนาะนะคะ บางคนก็แบบว่า ปีใหม่เนาะ ก็กลับบ้านก็สังสรรค์กัน ก็บางคนอาจจะบ่ได้ว่างเตียงเนาะ ก็บ่เป็นหยังค่ะนะคะ เดี๋ยวกลับมาโตก็มาปั่นกันต่อ บ่ต้องฟ้าวดอกเนาะนะคะ เพราะว่ามันก็เป็นลิขสิทธิ์ของน้องอยู่แล้วเนาะนะคะ โตก็บ่ต้องฟ้าว อันนี้พี่พลอยแต่ว่าแต่เช้ามาตอนไลฟ์ตัวพี่พลอยก็ปั่นอยู่ แล้วหลังจากนั้น โอ้ หลายรอบแล้วละ หลายรอบแล้วล่ะเนาะ แล้วทีนี้ก็เฮ็ดนู่นเฮ็ดนี่ อาบน้ำอาบท่าแด่ โตก็บ่ได้ฟังทีน่ะ แล้วก็สักหน่อยโตก็เปิดทิ้งไว้ พี่พลอยก็มากวาดบ้านแด่หยังแด่ประมาณนี้ล่ะนะคะ คือช่วยกันเนาะ คือช่วยน้องเด้อ กอดใจให้หล้าแน่นะคะ เมื่อคืนนี้พี่พลอยกับเอฟซีทุกคนก็ตกกระจายกันเลย เมื่อคืนเนี่ยเข้าไปในบ้านของแบบว่าเสียงอีสานเนาะ คณะเข้าไปในวงเสียงอีสานกัน เอฟซีพลังบวกทั้งนั้นเลยนะคะ เอาเอ เชื่อบ่ คอมเมนต์น่ะไหลลุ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 เลยเมื่อวานนี่ พี่พลอยเข้าไปเบิ่ง ทีแรกว่าสินอนแล้วเมื่อคืนนี่ ทีแรกว่าสินอนแล้ว เบิ่งมีไผไลฟ์สดเด้เนาะ ก็เลยเข้าไป พอเห็นเสียงอีสานของแม่นกน้อยน่ะ ก็เลยกดเข้าไปเนาะ โอ้ย เอฟซีพวกโตทั้งนั้นนะนี่ อีหยังกันนี่ ตกกระจายหมดเลยพี่พลอย เอาจังหน่อยเข้าไปเบิ่งเนาะ ก็พวกโตทั้งนั้น 400 กว่าคนน่ะ เห็นอาจารย์เพิ่นว่า อาจารย์นิพนธ์เพิ่นบอกว่า ขนาดแอดมินยังตกใจเลยว่าซั่นเด้ ขนาดแอดมินแม่นกน้อยยังตกใจเลยว่าซั่นเด้ ว่าไอ้คนมาจากไหนกัน เอฟซีมาจากไหนกัน ไหลลื่นๆๆ ที่ไหนได้เป็นของพลังบวกทั้งนั้นเลยนะคะ เป็นเอฟซีของน้องหล้าทั้งนั้นเลยนะคะ บอกแล้วว่านะคะ แบบว่า ไปกันหมดน่ะ ไปหยังบ่ได้นัดกันเด้น่ะ เพราะว่าเข้าไปเบิ่ง โตจะต้องเบิ่งว่าช่องนู้นช่องนี้ไลฟ์จังซี้เนาะ เข้าไปเบิ่งกัน โอ้ย ตาย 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 ยังว่า เข้ากันไปหมดเลย ยังว่าดีใจ เมื่อคืนนี่ขนลุกเลย ยังว่า เออ พวกโตมาอยู่หยังกันนี้ ยังว่าอยู่ โอ้ มากันแล้วบ่ มากันแต่เร็วๆ เลยเนาะ นึกในใจเนาะนะคะ ดีใจ เมื่อคืนนี่ดีใจกับเพิ่นนำนะคะ แล้วก็เลยแบบ เมื่อคืนนี่ก็เที่ยงคืนได้มั้ง เบิ่งไปฮอดเที่ยงคืนน่ะ เครื่องเสียงเพิ่นก็ดีดีเนาะนะคะ ในความคิดของพี่พลอยน่ะ คิดว่าแบบเอฟซีพลังบวกของพวกโตน่ะ เมื่อคืนเนี่ยดีใจกันหมดเลย ที่ได้เข้าไปของช่องแม่เนาะค่ะ แม่นกน้อยเนาะนะคะ เข้าไปเบิ่งกัน ที่ได้เบิ่งผลงานเพิ่นจังซี้น่ะ พี่พลอยบ่เคยเบิ่งจักเทื่อเด้ล่ะ แต่ก่อนตอนน้อยๆ ก็ฮู้อยู่ว่าวงจังซั่นวงซี้ แต่ว่าบ่เคยฮู้ บ่เคยเบิ่งจังซี้น่ะ เมื่อคืนเนี่ยได้เบิ่ง เออ นะ เราเอาใส่ พี่พลอยเอาใส่หูฟังเนาะ เสียงดีดี ใส่หูฟังเสียงยังดีเลย ทุ่มเครื่องเสียงโอเคเลยล่ะ มาเมื่อคืนนี่เนาะ แล้วก็อย่าลืมซื้อบัตรซื้อปี้กันนำเด้อค่ะนะคะ 249 บาทเนาะ วันที่ 22 ฮู้ว่าตอนนี้คอนเฟิร์มแล้วเนาะ วันที่ 22 อยู่ขอนแก่นเนาะนะคะ วันที่ 23 อยู่มุกดาหารเนาะนะคะ ซื้อบัตรซื้อปี้เด้อ 249 บาทเนาะนะคะ ทักไปในเพจของแม่นกน้อยเลยเนาะนะคะ ทักไปในเพจของเสียงอีสานน่ะ แม่นกน้อยอุไรพรน่ะเนาะนะคะ มันจะมีหมายเลขบัญชีอยู่ แล้วก็แบบ คือยังกระโตแบบซื้อไปเลยนะคะ ซื้อเอาเงินเข้าไปเลยนะคะ เพราะว่าเดี๋ยวเขาก็เข้ากลุ่มดอก แต่ว่าตอนนี้อาจจะมันยังเข้ากลุ่มบ่ได้ประมาณนี้เนาะ เห็นว่าแอดมินมีคนเดียวหนึ่งว่าซั่นเด้นะคะ ตาน้อยบ่เป็นหยังละ เดี๋ยวก็สิดึงเข้ากลุ่มเองเด้อนะคะ ว่าซื้อไปก่อน เดี๋ยวก็ดึงทีหลัง เพราะว่าโตเขาซื้อแล้วหยังแล้ว โตส่งนั่นไปแล้ว โตส่งสลิปเข้าไป ส่งสลิปเข้าไปในทางเฟซบุ๊กอะ ทางเมสเซนเจอร์น่ะนะคะ เมสเซนเจอร์น่ะ ทักเข้าไปเนาะนะคะ ส่งเข้าไป เดี๋ยวเพิ่นก็ดึงเข้าเองน่ะเนาะนะคะ ดีใจ ดีใจ แล้วก็เพลงกอดใจให้หล้าแน่เด้อนะคะ กอดใจให้หล้าแน่ก็สองมื้อแล้ว ช่วยกันปั่นเด้อนะคะ ช่วยกันปั่น ช้าเร็วก็บ่ได้ว่ากันดอกนะคะ พี่พลอยก็สิปั่น ปั่นคือเก่าเนี่ยแหละ พี่พลอยจักมื้อจักอีหยัง บ่เทื่อเป็นเดือน เป็นอีหยังก็บ่ว่ากันเนาะนะคะ เพราะว่าโตบ่ได้เร่งเนาะ 5 มื้อ 7 มื้อ เอาก็ว่ากันไปว่าได้เท่าใดเนาะนะคะ เดือนหนึ่งได้เท่าใดก็บ่ว่า 2 เดือนได้เท่าใดก็ว่า อาจจะเป็น 6 เดือนเป็นปีก็บ่ได้ว่าเด้อค่ะนะคะ ว่าต้องช่วยๆ กันเนาะนะคะ ช่วยๆ กัน เพราะว่าตอนนี้แบบว่าจั่งใดล่ะ หายใจหายคอตอนนี้นะ ย่างเล่นอยู่ในห้องก็เส้นทางชีวิตไปแล้ว ฟ้าลิขิตเอาไว้ ฮ้องเล่นอยู่จำนี่แหละนะคะ ฮ้องแบบว่ามันติดแล้วนะ ติดปากแล้วนะ และสำหรับพี่พลอย พี่พลอยก็ว่าเพลงนี้น่าจะติดเลยล่ะนะคะ น่าจะติดแบบอีหยังสักอย่างหนึ่งนะ ว่าความคิดของพี่พลอยนะ เดี๋ยวเพิ่นไปย่างตะลงตลาด เดี๋ยวค่อยเบิ่งเหอะ เดี๋ยวค่อยเบิ่ง ก็ต้องมีก็เปิดเพลงน้องนะคะ กอดใจให้หลาแน่เนาะ ยิ่งฟังยิ่งเพราะ เวลาแบบว่า พี่พลอยว่า เวลานั่งรถไปหยังเนี่ย ถ้าเปิดเพลงน้องเพลงนี้นะ มันจะทำให้สบายแบบ มันเย็นๆ น่ะ มันบ่ฮ้อน พี่พลอยว่า มันทุกอย่างมันเฮ็ดให้ตัวเพลิน ตัวหยังซี้น่ะ พี่พลอยว่า ความคิดของพี่พลอยเด้นะ มื้อนี้ก็วันที่ 31 แล้วเนาะ ไปเคาน์ดาวน์กันอยู่ไสเนาะนะคะ เคาน์ดาวน์กันอยู่ไสแด่เนาะ ต่างจังหวัดอีหยังซี้ก็อย่าลืมปั่นเพลงกันเนาะนะคะ แล้วก็ไอ้ช่องที่ว่าแบบอีหยังน่ะ อย่าไปว่า อย่าไปเอ่ยชื่อเขาเถอะเนาะ แต่ว่าช่องที่ว่านั่นล่ะ น้านั่นล่ะ น้านำ แล้วก็บ่าวหนองหนองนำนี่ล่ะ หนองหนองนั่นน่ะ เขาก็เอาไปเว้าคือเก่าอะเนาะ ทีแรกก็ว่าเขาสิบ่เว้า เขาว่าเขาสิบ่เว้าอะนะ แต่ว่าข่อยเบิ่งแล้ว ตะกี้นี่ข่อยเข้าไปเบิ่ง เขาก็ยิ่งเบิ่งเว้าหนัก ว่าซั่นเด้ เว้าหนักกว่าเก่าอีก แล้วก็หาว่าน้องมาด่าเขาซ้ำ ว่าซั่นเด้ เอ้า บ่จักว่าไผด่าไผเนี่ย บ่จักว่า แล้วก็มาว่าหาว่าน้องไปด่าเขา โอ้ยเนาะ โอ้ย ตายๆ บ่จักว่าไผด่าไผ แต่ตะกี้ข่อยก็ไปฟังเจ้านะ เจ้าด่าเขาเด้นะ เจ้าเป็นคนด่าเขาเด้นะ หรือไม่ก็ถ้าเกิดเจ้าบ่ได้ด่าเขา เจ้าบ่ได้มาด่าไผ เจ้าก็ด่าโตเจ้าเอง ตะกี้นี่ข่อยเข้าไปเบิ่งน่ะ เจ้าไปด่าโตเจ้าเอง แล้วอีกช่องหนึ่งคือกัน ก็หาว่าน้องด่า เออ ข่อยยังบ่เคยเห็นน้องด่าไผเลย บ่เคยเห็นด่าไผเลย เจ้าก็ด่าโตเจ้าเองอยู่น่ะ เจ้าก็ด่าโตเจ้าเองอยู่ทุกคืน ทุกคืนเนาะ เวลาข่อยไลฟ์สดคือกัน เขามาแบบ เขามาจอบมาหยังเอาละ เปลี่ยนชื่อมาละ เปลี่ยนชื่อมาแล้วก็ว่า เว้าบ่คือเขาน่ะ เว้าเหมือนกับคนแบบว่า คือลงมาจากป่าจากเขาน่ะ ลงมาจากดง จากยอดเขา จากดงอิหยังที่ว่าบ่เคยเจออิหยังเลยน่ะ เอามาเว้า เว้าก็บ่คือเขา เอาเว้าคำเดียวก็บ่ได้ว่าหยังเด้ อาจจะเป็นเอฟซีใหม่ก็ได้ ที่ไหนได้มันเว้าสี่ครั้งห้าครั้ง จับมันลงหลุมไปเลยพี่พลอยน่ะ เอามันลงหลุมไปเลย ขี้คร้านคุยกับมัน เพราะมันบ่แม่นแล้ว มันบ่แม่นแล้ว จับลงหลุมไปเลย เคลียร์ลงหลุมไปเลย บ่ต้องไปสนใจ บ่ต้องให้ค่ามัน ปีใหม่แล้วก็แล้วเนาะ โอ้ย นั่นก็ยังคือเก่า ซุมเจ้า บ่ว่ากันเด้อ เอา ว่าก็ว่ากันโลด ผู้หลักผู้ใหญ่เขาเบิ่งอยู่เด้อนะคะ ผู้หลักผู้ใหญ่เขาดูอยู่ ช่วยเหลือบ่ได้นะคะ ช่วยเหลือบ่ได้ คนปากจังซี้ก็ต้องโดนแบบนี้ล่ะนะคะ หรือไม่ก็ด่าตัวเองอยู่นั่นน่ะ จ่มงึมงำงึมงำงึมงำ ด่าตัวเองอยู่น่ะ ตะกี้ก็ด่าตัวเอง เมื่อคืนก็ด่าตัวเอง ด่าตัวเองอยู่น่ะ บ่จักว่าไผไปด่า บ่มีไผด่าเด้ เจ้าด่าเจ้าตัวเอง เออ เป็นตาอยากหัวเนาะ เอ้ย